హలో ఫ్రెండ్స్, ఇప్పుడైతే మనము కాలువపల్లి దగ్గర కొత్త బ్రిడ్జ్ దగ్గర అయితే ఉన్నాము. అక్కడ పాత బ్రిడ్జ్ దగ్గర మనకి వాటర్ ఫ్లో అయితే కరెక్ట్గా సరిగ్గా కనబడలే కదా. ఇక్కడైతే మనకి బాగా కనబడిస్తుంది. ఇప్పుడు నేను ఇక్కడ బ్రిడ్జ్ దగ్గర అయితే కూర్చున్నాను. ఒకసారి ఇప్పుడు బ్యాక్ కెమెరా పెట్టి అయితే చూపిస్తాను చూడండి వాటర్ ఫ్లో ఎలా ఉందో. నిన్నటితో పోలిస్తే అయితే వాటర్ ఫ్లో అయితే చాలా తక్కువ ఉంది. నిన్న వచ్చినప్పుడు అక్కడంతా పోతాండే, ఇప్పుడు స్టాప్ అయిపోయింది. ఇక్కడ సైడ్ చూడండి భలే కనబడిస్తుంది మనకి. ఇదే అనమాట బ్రిడ్జ్ కింద అయితే ఉన్నాం మేము ఇప్పుడు. మనకైతే వాటర్ అటు సైడ్ నుంచి వస్తున్నాయి. ఇంక ఇటు సైడ్ అయితే మనకి అన్న వాళ్ళు అయితే వాటర్లో ఫుల్గా ఎంజాయ్ చేస్తున్నారు. ఇక్కడ అప్డేట్ అయితే ఇది ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.